ރަސްގެފާނާއި މީދާ. އެއީ ބިޔަ ބޮޑު ޖަންގައްޔެއް. ޖަންގައްޔޭ ކިޔެނީ ތަރުތީބެއްނެތި ބޯކޮށް ގަސްގަހާގެހި ހެދިފާވާ ބިޔަ ސަރަހައްދުތަކަށް. މި ޖަންގަލީގަ ތަފާތު ވައްތަރުގެ ޖަނަވާރުތައް އުޅެމުންދޭ. ޖަންގަލީގެ ރަސްގެފާނަކީ ބޮޑު ސިންގާއެއް. މި ސިންގާ ރަސްގެފާނަކީ ވަރަށް ކަންނެތް، ވަރަށް އަނިޔާވެރި ޖަނަވާރެއް. ހަމަ އެ ޖަންގަލީގަ ވަރަށް ކުޑަކުޑަ މީދަލެއް އުޅެމުންދިޔަ. މި މީދާ އެއްދުވަހަކު ބަނޑުހައިވެގެން ކާއެއްޗެއް ލިބޭތޯ ހިނގަމުންދިޔަ. ތަންތަނަށް އަރަމުން ފައިބަމުންދިޔަ. އެގޮތުގެ މަތިން ދަނިކޮށް އެ ކުޑަކުޑަ މީދަލަށް ޖަންގަލީގެ ސިންގާ ރަސްގެފާނު ނިދާފާ އޮއްވާ ސިންގާ ރަސްގެފާނުގެ ބުރަކަށި މައްޗަށް އެރިއްޖެ. އިސާހިތަކު ސިންގާ ރަސްގެފާނަށް ހޭލެވިއްޖެ. ހޭލެވުނުއިރު ކަމަކު ދާކަށް ނެތް. ކުޑަކުޑަ މީދަލެއް ސިންގާ ރަސްގެފާނުގެ ބުރަކަށި މަތީގާ އިންދާ ފެނުނު. ކުއްލިއަކަށް ސިންގާ ރަސްގެފާނު ރުޅިއައިސްގެން ގޮސް ހަޅޭއްލަވައިގަތް. ކީއްކުރަންތަ އަހަރެންގެ ގައިމައްޗަށް އަރާ ތީނީ؟ މީދާ ވަރަށް ބިރުން ހުރެ ބުނި. އަޅުގަނޑަށް މާފު ކުރައްވާ. އަޅުގަނޑު ބަނޑުހައިވެގެން ކާއެއްޗެއް ހޯދަމުން ދަނިކޮށް އެރުނީ. އަޅުގަނޑު ދެން ދުވަހަކުވެސް ރަސްގެފާނުގެ ގައިމައްޗަކަށް ނާރާނަން. އަޅުގަނޑަށް މާފު ކުރައްވާ. ސިންގާ ރަސްގެފާނު އޮތީ ވަރަށް ރުޅިގަދަވެފަ. އަދި ބުނި. މިފަހަރު ހަމަ ކާލާނީ. މީދާ ވަރަށް އާދޭހާއެކު ބުނި. އަޅުގަނޑު ކާނުލާ. ފަހަރުގާ ފަހުން ރަސްގެފާނަށް އަޅުގަނޑުގެ ބޭނުމެއް ޖެހިދާނެ. މީދާ އެހެން ބުނުމާއެކު ސިންގާ ރަސްގެފާނުގެ ރުޅި މަޑުވެ ހޭން ފެށި. އަދި ބުނި. އަހަރެންނަކީ މި ޖަންގަލީގެ ރަސްގެފާނު. އަހަރެންނަށް ތިކަހަލަ ކުޑަކުޑަ މީދަލެއްގެ ބޭނުމެއް ނުޖެހޭނެ. އޭގެ އަނެއް ދުވަސް. ސިންގާ ރަސްގެފާނު ބަނޑުހައިވެގެން ކާއެއްޗެއް ލިބޭތޯ ހިނގަމުން ދަނިކޮށް، ޝިކާރަވެރިން ޖަހާފާވާ ދަލެއްގާ ސިންގާ ރަސްގެފާނު ބެދިއްޖެ. ސިންގާ ރަސްގެފާނު ވަރަށް މަސައްކަތްކޮށްގެން ވެސް އެ ދަލުން ސަލާމަތެއް ނުވެވުނު. އެންމެ ފަހުން ސިންގާ ރަސްގެފާނު ސަލާމަތަށް އެދި ރޯން ފަށައިފި. އެވަގުތު އެއްކަލަ ކުޑަކުޑަ މީދަލަށް އެތަނަށް އާދެވިއްޖެ. މީދާ ސިންގާ ރަސްގެފާނަށް ބުނި. އަޅުގަނޑު މަނިކުފާނު ސަލާމަތް ކުރެވޭތޯ މަސައްކަތް ކުރާނަން. ހަމަ އެހެން ބުނުމާއެކު ސިންގާ ރަސްގެފާނު ބުނި. އަހަރެން މިހާ މަސައްކަތްކޮށްގެން ސަލާމަތް ނުވެވުނުއިރު، ކުޑަކުޑަ މީދަލަކަށް ކޮށްދެވޭނީ ކޮން ކަމެއް؟ ކުޑަކުޑަ މީދާ ބަލާކަށް ނުހުރެ އަވަހަށް ގޮސް، މީދަލުގެ ތޫނު ތޫނު ދަތްތަކުން އެ ދާގަނޑު ކޮށާލާ ސިންގާ ރަސްގެފާނު ސަލާމަތްކޮށްދީފި. ސިންގާ ރަސްގެފާނު ވަރަށް ލަދުން ހުރެ ކުޑަކުޑަ މީދަލާ ދިމާލަށް ބުނި. ކިތަންމެ ބާރުގަދަ އެއްޗަކަށް ވެސް ކުޑަކުޑަ އެއްޗެއްގެ އެހީތެރިކަމަށް އެދެން ޖެހިދާނެކަން މިއަދު އަހަރެންނަށް ވިސްނިއްޖެ. އަހަރެންނަށް މާފް ކުރޭ. އެދުވަހަށް ފަހު މީދަލާ ސިންގާ ރަސްގެފާނަކީ ދެ އެކުވެރިން ކަމުގާ ވެއްޖެ. މި ވާހަކައިން ލިބިގަންނަންވީ ފިލާވަޅަކީ، އުމުރުން ބޮޑު މީހަކަށް ވެސް އުމުރުން ހަގު ކުއްޖެއްގެ އެހީތެރިކަމަށް އެދެން ޖެހިދާނެކަން، ނުވަތަ ކިތަންމެ މުއްސަނދި މީހާ ވެސް ފަގީރުންގެ އެހީތެރިކަމަށް އެދެން ޖެހިދާނެކަން، އަދި އެންމެ ބާރުގަދަ މީހާ ވެސް އާދައިގެ މީހެއްގެ އެހީތެރިކަމަށް އެދެން ޖެހިދާނެކަން. އެހެންވީމާ، އެއްވެސް ކުއްޖަކު އަދި އެއްވެސް މީހަކުވެސް ބޮޑާވެ ކިބުރުވެރިވެގެން ނުވާނެކަން.